އަދިވެސް އެއްފަހަރު މިއަދުގެ ޝޯއަށް ހުރިހާ ބެލުންތެރިންނަށް މަރުޙަބާ. ދެން މިއޮތީ ހަމަ އަޅުގަނޑުމެން އަނެއްކާވެސް އާ ގެސްޓަކާ އެކީގަ ޝޯގަ މި ބައްދަލުކޮށްލަނީ. ދެންމެސް ބްރޭކްގެ ކުރިން އަޅުގަނޑުމެން ހަމަ މި ގެސްޓުންތަކާ އެކީގަ މި ޖޮއިން ކޮށްލީ. ދެން މިފަހަރު މިއޮތީ މުނިފޫހިފިލުމާ ގުޅޭ ހަމަ މި ދާއިރާއާ ގުޅޭ ނޫނީ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭ މި ކުޑަކުޑަ ފިލްމް އިންޑަސްޓްރީއާ ގުޅޭ ގެސްޓެއް. އެއީ 28 ޖެނުއަރީގަ ނުކުންނަ ފިލްމެއް، ދޯދި ފިލްމްގެ ރައިޓަރ އަދި ޑިރެކްޓަރ މޯނު ޝަފީގާ އެކީގަ އަޅުގަނޑު މީދީ ހަމަ ސްޓޫޑިއޯގަ މިވަގުތު. ދެން މޯނު، thank you for joining us. މި ހަމަ އެންމެ ފުރަތަމަ އެންމެނަށް ވެސް ނޯޓިސް ވާނެ ކަމަކީ، ވަރަށް ޔަންގް ޑިރެކްޓަރެއް މީދީ. ދެން އަދި އާ މޫނަކަށް ވެސް ވެދާނެ ވަރަށް ގިނަ މީހުންނަށް. އެހެންމަ މޯގެ ކުޑަ އިންޓްރޮޑަކްޝަނެއް، މޯ ދެން އާންމުކޮށް މީހުން މި ކިޔަނީ. އެހެންމަ މޯގެ އިންޓްރޮޑަކްޝަނެއް ހަމަ އެންމެނަށް ދޭންވީ. ދެން 26އަކީ ޔަންގޭ ދޯ ބުނެވޭނީ. ފިލްމް އިންޑަސްޓްރީ ވަރަށް ޔަންގް. އެހެން މީހުންނާ ބަލާ. އަނެއް މޯއަކީ ބުނާ ވަރަށް ކުޑައިރުއްސުރެ ހަމަ ފިލްމު ހަދާ ހިތްވާ، ފޮޓޯ ނަގާ މިހެން އުޅޭ. ދެން މޯ އަނެއް ކިޔަވަންދާން ނިންމިއިރު، ފުރަތަމަ މޯ ކިޔަވަންދާން ނިންމީ އަނެއް ކޮމްޕިއުޓަރ ސައިންސް. ދެން ކޮމްޕިއުޓަރ ސައިންސް ވަކި ހިސާބަކަށް ކިޔަވާފަ ދެން ހަމަ ހިތަށް އެރީ މި މަސައްކަތް ކުރެވިދާނެހޭ ހަމަ for the rest of my life. ދެން އެ ސުވާލަށް ޖަވާބު އިނީ ނޫނެކޭ. އަސްލު ކުރާ ހިތްވާ ކަމަކީ ހަމަ ފިލްމު ހެދުމޭ. އެ ހިސާބު ހަމަ ބަދަލުކޮށްލީ ފިލްމު ހެދުމަށް. ދެން ފިލްމު ބޭރުން ކިޔަވައިގެން އަނެއް މާލެ އައިސް އަނެއް ސީދާ މި ފީޗަރ ލެންތް މަސައްކަތަކަށެއް ނޫން ފެށީ. ހަމަ ފުރަތަމަ އެ ކުޑަކޮށް އެކަ އިންޑަސްޓްރީ އެކްސްޕީރިއެންސް ކޮށްލާ އެކަން ދަސްކޮށް މިކޮޅުން މަސައްކަތް ކުރަން ދަސްކުރަން ހަމަ ހެދީ ކުރު ދެ ފިލްމް. އެއީ ފަޅު އަދި އިނދަ. ދެން އެ ދޭތި ނިންމާފަ އެކެ ރެޑީ ކަމަށް އަމިއްލަ ނިންމާފަ މިހާރު ފީޗަރ ލެންތް މަސައްކަތެއް މި ހެދީ. ދެން ދޯދި ފިލްމް އަށް ބަލާލާއިރު، ދޯދި ފިލްމަކީ ހަމަ ތި ކުރިން ބުނިހެން ވަރަށް ތަފާތު ތިން ޖޯންރެއް ކަހަލަ ގޮތަކަށް މި ހެދުނީ. އޮފްކޯސް ހުންނާނެ ތީމެޓިކަލީ ތަންކޮޅެއް ސިމިލަރ ކަންކަން ވެސް ކޮންމެ ޕްރޮޖެކްޓަކުން ކެރީ އޮން ވެފަ. މި އެންމެ ފުރަތަމަ މި ފަޅު ހެދިއިރު އެއީ ވެސް ކަމިން އޮފް އޭޖް އެއްޗެއް. ދެވަނަ އޭތި ކަމިން އޮފް އޭޖެކޭ އަޅުގަނޑު ނުބުނާނެ. އެއީ ދެން ތަންކޮޅެއް ހަމަ ވަރަށް މި ގިނަ މީހުންނަށް ވާ އެކަމް ތަންކޮޅެއް އެޑަލްޓް މައްސަލައަކަސް ވެދާނެ، ކަމިން އޮފް އޭޖް ކަމަކަސް ވެދާނެ. އެކަމް ބޮޑަށް އެ ފޯކަސް ކޮށް. ދެން ދޯދިއަކީ ހަމަ ސީދާ ސީދާ ކަމިން އޮފް އޭޖް ޑްރާމާ ފިލްމެއް. އެހެންމަ ކިހިނެއްތޯ މި އަސްލު މޯ ޑިސައިޑް ކުރީ؟ މިސާލަކަށް ވަރަށް ބައިވަރު ޖޯންރާސް ހުންނާނެ. What is coming of age to you? How is it, why is it the first thing you chose for features? ދެން ވެދާނެ މޯ ވެސް އެހާ ޒުވާން ވީމޭ. އަނެއް ހަމަ މި މަސައްކަތް ކުރަމުން ދާއިރަކުން މިދަނީ ހަމަ އާ އެއްޗެހި ދަސްވަމުން އަމިއްލަ މީހާ ވެސް ހަމަ އެހެން ކޭ ބުނާނީ ޑިވެލޮޕް ވަމުން ދޯ. އެހެންވެ ކަންނޭނގެ މިކަހަލަ ވާހަކައެއް ދިމާލަށް މި ދެވެނީ. ދެން އަނެއް ކިޔަވަން އުޅުނުއިރު ވެސް ހަމަ އިންނާނެ މި ސޯޝަލް ރިއަލިޒަމް ކިޔާ ޖޯންރާ. އެއީ ހަމަ އެއްކަ މި އާދައިގެ މީހުން ގިނަ ފަހަރު އެއްކަ ހަމަ ވޯކިން ކްލާސް. އަނެއް އެ މީހުން އެއްކަ ދިރިއުޅުމުގަ ދިމާވާ ދަތިތަކާ އެ އުނދަގޫތަކުގެ އެ ވާހަކަތައް. އެކަހަލަ ވާހަކަތައް އެ މޯ ބޭރުގަ އުޅުނުއިރު ހަމަ ހިތަށް އެރީ މީތި ހަމަ ވަރަށް ގުޅޭ މާލެއަށް. މާލޭގެ ހަމަ މިކަހަލަ ވާހަކަތަކެއް މި އަޑުއިވެނީ. އެކަމަކު ދުވަހަކުވެސް މި ސިނަމާއިން އެކަހަލަ ވާހަކައެއް ނުފެނޭ. މި މޯއަށް ފެންނަ ގޮތުން މި ރާއްޖޭގަ ވަރަށް ބޮޑަށް އިންނަނީ އެސްކޭޕް ކުރަން އިންނަ ތަނެއް ދޯ ސިނަމާއަކީ. އެކެ މިކޮޅުގަ އުޅުމުގެ އެ އުނދަގުލާ ބުރަޔާ ހުރިހާ އެއްޗެއް ހަނދާން ނައްތާލަން ދާ ތަނެއް ސިނަމާއަކީ. އެކަމް އެ މޯއަށް ފެންނަ ގޮތުން އެއީ އަނެއްހެން މާ ހެލްތީ ކަމެއް ނޫން ދޯ. އެކެ ކޮންމެސް ވަރަކަށް މިކޮޅުގަ އުޅެމުން އެބަ ޖެހޭ އެކެ ކުރިމަތިލާން އެ ބަލައިގަންނަން މީ ވާ ކަންކަމެއް މީއޭ މިކޮޅުގެ މައްސަލަތަކަކީ ކިހިނެއްހޭ މީތި ރަނގަޅު ކުރާނެ. އޭގެ މާނައަކީ މޯގެ ކޮންމެ ފިލްމެއްގެ ނީންނާނެ އެކެ އެހެން ވަރުގަދަ އިބްރަތެއް ދޯ އެކެ. މިކަން ބަދަލު ކުރަން ޖެހޭނެ، އެކަން ބަދަލު ކުރަން ޖެހޭނެ އެހެނެއް ނޫން. އަނެއް މޯގެ މަސައްކަތަކު މި ބޭނުންވަނީ އޭގެ މީހުން އެއްޗެއް ބަލާފަ، އަމިއްލައިން އޭގެ އިބްރަތެއް ނަގާފަ ކަމެއް ކުރަން. އަނެއް މި ކަމިން އޮފް އޭޖް އަނެއްހެން ރާއްޖެ މީ މާ ނުބުނާނަން މީ އަލަށް އައި ޖޯންރާއެކޭ. މިސާލަކަށް ޑާކް ރެއިންގެ ބީބީމާ ވެސް ހަމަ ވަރަށް ވަރުގަދަ ކަމިން އޮފް އޭޖް ވާހަކައެއް. އެކަމަކު މި ދޯދިހާ އެކަ އެހާ ޕާސަނަލައިޒް، އެހާ އެ ކެރެކްޓަރ އެކަ އެހާ ގިނަ ވަގުތު އެހާ ޑީޕްކޮށް އުޅޭ ވާހަކައެއް އަދި ހިޔެއް ނުވޭ ފެނިފަ ހުންނާނެ. އެގޮތަށް މި ދޯދީގެ ވާހަކަ ކިޔޭ ބުނާނީ މި މިހާރު މި ބޮޑުވަމުން އަންނަ ކުދިންނާ ޔޫތުންނާ މި އެންމެނާ މާލޭގެ ބޮޑުވުމުގެ ވާހަކައެއް މީ. އެގޮތަށް ވަރަށް ވީހާވެސް އަސްލުކޮށްފަ އިންނާނެ ހަމަ މި މޯގެ ދެން މިކޮޅު އެކްސްޕީރިއެންސާ އެހެން ރައްޓެހިންގެ އެކްސްޕީރިއެންސާ މި ހުރިހާ ޗެކްކޮށްފަ ވީހާވެސް މާލޭގެ ބޮޑުވާ ކުއްޖެއްގެ ވާހަކައަކާ ކާރިކޮށްފަ އިންނާނެ ދޯދި. ދެން މޯގެ އެންމެ ފުރަތަމަ ހަމަ މި ޕްރޮޑަކްޝަންގެ ވާހަކަ ތެރެއަސް ދާން މުހިއްމު. ދެން މި ފުރަތަމަ މިދިޔަ ރައިޓެއް ނޫން. މޯއަކީ މި ފިލްމުގެ ރައިޓަރ ވެސް، ޑިރެކްޓަރ ވެސް. ދެން އަދި ޕްރޮޑިއުސަރެއްގެ ރޯލް ވެސް އެބަ މި ވަރަށް ގިނަ ރޯލް. ވަރަށް ގިނަ ރޯލްތައް. ދެން އެންމެ ފުރަތަމަ ޝޫޓުކުރި، އެންމެ ފުރަތަމަ ޝޯޓް ޝޫޓުކުރީ ރަށެއްގަ، ރިނބިދޫގަ ޝޫޓުކުރީ. ދެން ދެވަނަ އެތި މާލޭގަ ހަދާފަ. މި ފުލް ފީޗަރ ތި ހަދާލި މާލޭގަ ގާތްގަނޑަކަށް 45 ޑޭސް ތެރޭ ޝޫޓް ކުރީ. ކޮބާ އެންމެ ޗެލެންޖިން ކަމަކީ ވަރަށް ހަމަ ވަރަށް ޓައިޓް ސްކެޖޫލެއްގަ އެއްކޮށް ޝޫޓް ކުރިއިރު؟ އަނެއް މި މާލޭގަ ހަމަ ކޮންމެ އެއްޗެއް ޝޫޓް ކުރުމަކީ ހަމަ ޗެލެންޖް. ވަރަށް ބޮޑު ޗެލެންޖެއް. އެއީ އަނެއް ދޯދިގަ އަސްލު އެންމެ ދިމާވި މީ ދެން އެހާ އިންޓްރެސްޓިން ފެކްޓެއް ނޫން ދޯ މޯ ބުނާނީ ވެދަރ މޫސުމޭ ދޯ އެންމެ ބޮޑު ޗެލެންޖަކަށް ހުރީ. ދޯދި ކިޔާ ފިލްމެއްގަ އަވިކޮޅެއް ނުފެންނާތީ، ނުފެންނަންޏާ ދެރަވާނެ ދޯ. އެހެން ވެއްކެ. ވަރަށް ސެލެކްޓިވްކޮށް ބަލައިގެން އެބަ ޖެހޭ ދުވަސް ދުވަސް އެއްބައި. އައުޓްޑޯ ހުރިހާ ޝޮޓެއް ވެސް މި ޓީމުން މި ޕްރޮޑަކްޝަނުން ބެލީ ހަމަ ވީހާވެސް އަވިގަދަ ދުވަސްކޮޅެއްގަ ނެގޭތޯ. އެއީ ދެން އެކެ ހަމަ ރާއްޖޭގެ ގޮތުގަ ދެއްކޭތޯ ދޯ. ރާއްޖެއަކީ ގިނަ ފަހަރު މި ދެ އެއްބައި ވިއްސާރަ ވާނެ. އެކަމް މުޅި ދުނިޔެއާ އެ ހުރިހާ ތާކުވެސް ރާއްޖެ ފެންނަނީ އަވިގަދަ ސަނީ ސައިޑް އޮފް ލައިފް ގޮތަކަށް ދޯ. އެ ވޭތި ވީހާވެސް ބޮޑަށް ފިލްމުގަ ދެއްކޭތޯ މަސައްކަތް ކުރީ. އެކަމަކު ޕްރޮޑަކްޝަން ލައްވާލީ ހަމަ ވިއްސާރަވި ދުވަސްކޮޅަކަށް. އެހެން ވެއްކެ ހުރިހާ އައުޓްޑޯ ޝޮޓަކަށް އަވި ލިބޭތޯ އެއީ ކަންނޭނގެ އަނެއްހެން ޕްރޮޑަކްޝަންގެ އެންމެ އުނދަގޫ ތަންކޮޅަކީ. ދެން އަނެއްކާ މާލޭގެ ޝޫޓް ކުރުމަކީ އުނދަގޫ ކަމެއް. ފިލްމުގަ ވަރަށް ގިނަ އަނެއް މަގުމަތީ ޝޮޓް ހުންނާނެ. އެ އެއްޗިއްސަށް ވެސް އެކަން މަގުމައްޗަށް 10 ވަރަކަށް މީހުންގެ ޓީމެއް އަދި އަމުދު މިހާ ކުޑަ ޔަންގް ކާސްޓެއް ގޮވައިގެން އެހެން އެކަ ކޮންޓްރޯލް ނުކުރެވޭ ތާކު ޝޫޓް ކުރުން އެ ހަމަ މި ޕްރޮޖެކްޓުން މޯއެއް އަދި އަލަށް އެކްސްޕީރިއެންސް ކުރެވުނު އެއްޗެއް. ދެން އެންމެ ފުރަތަމަވެސް އެންމެނަށް ޓްރެއިލަރ، ޓީޒަރ ފެންނައިރު އޮފް ކޯސް ހަމަ ފެންނާނެ ވަރަށް ޔޫތްފުލް ގޮތެއް، ފްރެޝް ގޮތެއް. މި ކަލާސް ވިޔަސް ވެސް ނަގާފަ ހުރި ގޮތުން ވިޔަސް ވެސް. މި ކިހިނެއްތޯ ވަނީ މި މިސާލަކަށް މި ޕްރޮޖެކްޓް ހަދަން ކްރޫއެއް އެސެމްބަލް ކުރާނެ. ހަމަ ވަރަށް ވަރުގަދަ ކްރޫއެއް. ކުރީގަ ހަމަ އިނގިފަ ހުރި ގޮތުން އިނދަ ހެދިއިރު ހާއްސަކޮށް ވަރަށް މަދު މީހެއްގެ ކްރޫ، ގާތްގަނޑަކަށް ހަތަރު ފަސް ވަރަކަށް މީހުން މަސައްކަތް ކޮށް. ދެން މިފަހަރު ހަމަ އާއްމު ގޮތެއްގަ މިކޮޅުގަ ޝޫޓް ކުރާ ކްރޫޒާ ބަލާފަވެސް ތަންކޮޅެއް ބޮޑު ކްރޫއެއް ދޯދީގަ އުޅުނު. އެހެންމަ ކިހިނެއްތޯ ވަނީ މި ކްރޫ އެކްސްޕީރިއެންސް އެންމެނާ އެކީ ވޯކް ކޮށްލުން؟ އަނެއް ދޯދި ހެދުމުގެ ކުރިން ވެސް ހަމަ މޯ ނިންމީ ހަމަ ކޮންމެ ޑިޕާޓްމަންޓަކަށް ވެސް މީހެއް ހޯދާނީއޭ. އެ އަނެއް ތިބުނި ގޮތަށް ހަމަ ފަޅު ވެސް އިނދާގެ ވެސް އަނެއް އެކެ ރޯލް ޖަގަލް ކުރުމުގަ އެހެން ގިނަ ރޯލްތައް ނަގައިގެން އުޅެން ހަދައިގެން އެކެ މޯގެ މެއިން މަސައްކަތަށް އަޅާ ނުލެވެނީ ދޯ. އެކެ ޑައިރެކްޓެއް ނުކުރެވޭ އެހެން ހުރިހާ ކަމެއް ކުރަން ހަދައިގެން. އެހެން މިފަހަރު އެކެ މިހާ ވަރުގަދަ ބޮޑު ޕްރޮޖެކްޓަކަށް ހަމަ ބޭނުންވީ ކޮންމެ ޑިޕާޓްމަންޓަކަށް ހަމަ އަޅާލެވޭނެ އެ މަސައްކަތް ކުރެވޭނެ ބަޔަކު ހޯދަން. އޭގެ ވަކި އޭގެ މާނައަކީ މި މީހުން ނުވެސް ޖެހޭ ހަމަ 20 ވަރަކަށް އަހަރު އިންޑަސްޓްރީގަ މަސައްކަތް ކޮށްފަ ހުރި ހަމަ އެކްސްޕީރިއެންސް ވެޓަރަން މީހަކަށް ވާން. ހަމަ މިހާ ކީކޭ ބުނާނީ އަނެއް ޔޫތުންގެ ވާހަކައަކަށް ވީމަ ބޭނުން ވީވެސް ހަމަ އެއަށް ރިލޭޓް ކުރެވޭނެ، އެއަށް ކޮންޓްރިބިއުޓް ކުރެވޭނެ ހަމަ ޒުވާން ޓީމެއް. އެހެންވެ އެގޮތަށް މި ޓީމުގެ ވަރަށް ބޮޑު ބައި އެވްރެޖް އޭޖް ހަމަ ކީކޭ ބުނާނީ 30އަށް ވުރެ ދަށުގައި އުޅޭނީ. މޯޔާ އެއް އޭޖް، މޯޔާ ހަމަ އެއް އޭޖުގެ ވަރަށް ގިނަ ކުދިން ހަމަ ދުވަހަކު ފިލްމުގެ މަސައްކަތް ނުކުރާ ކުދިން ވެސް ގެނެސް ހަމަ އެ ކުދިން ޓްރެއިން ކޮށްފަ ހުންނާނެ ހަމަ ޓީމަށް ލާފަ. ދެން އޭގެ ފްރެޝް، އެއީ ކަންނޭނގެ ފިލްމުގެ ފްރެޝް ކަމަކީ ދޯ. އޭގެ މި ދުވަހަކު ވެސް ދިވެހި ފިލްމެއް ނުހަދާ ކުއްޖެއް އައިސް އެ ކުއްޖާގެ އަމިއްލަ އައިޑިއާ އެއްޗިހި ފިލްމަށް ލީމަ ކަންނޭ އޭތި ތި ފެންނަނީ. ދެން ހަމަ އަހާލަން ބޭނުންވޭ، މި ކުރިން ހަމަ ފާހަގަކޮށްލި މި ފިލްމަކީ ކަމިން އޮފް އޭޖް އެކްސްޕްލޯ ކޮށްފަ ކުރިން ހުއްޓަސް، ކެރެކްޓަރޔާ އެކީގަ ކެރެކްޓަރ ސްޓަޑީ ކުރާ ގޮތަކަށް ދިޔަ މިހާ ވަގުތު ޑެޑިކޭޓް ކޮށްގެން އެއް ކެރެކްޓަރަކަށް ދިޔަ ފިލްމަކަށް ވެގެން ދާނެ. އެހެންމަ މި ކެރެކްޓަރެއް މިސާލަކަށް ސްކޫލް ނިންމާ ގޮތަށް ބޮޑަށް ވަރކާ ދިމާލަށް ދެވޭ، އެ ޑިރެކްޝަން މި ނަގަނީ. ނަގާއިރު މި ކިހިނެއްތޯ އެޕްރޯޗް ކުރީ މެއިން ކެރެކްޓަރ ލާނާ އެއްކޮށް މި ސްކްރީނަށް ގެންނަ މި މަސައްކަތް. ދެން ލާނާގެ ޕަރފޯމެންސާ މެދުވެސް ހަމަ ލާނާގެ އިތުރުން އަދި ހަމަ މީގަ އުޅޭ ޝަހުދާން، ހަމަ އިންނަ ތިން ކުދިންނަކީ ވެސް އަލަށް ފިލްމު ކުޅެން ފެއްޓި މީހުން. އަދި އޭގެ އިތުރުން ހަމަ އާމިރާ. އެހެންމަ ކާސްޓުންނާ އެކީ ވޯކް ކޮށްލަން މި ކެރެކްޓާސް ލައިފަށް ގެންނަން ކޮބާތޯ އެކްސްޕީރިއެންސަކީ؟ އަނެއް މިހާރު ދެންމެ ތިބުނީ އަނެއް އެކުދިންގެ އެކްޓަރުންގެ ނަންތައް ދޯ؟ އެ ފިލްމުގަ މިއުޅެނީ އަނެއް މައްލާ، އަނެއް ޝާޔާ، ޔައިޝާ. ޔައިޝާ. މި ތިން ކުދިންނަކީ ހަމަ ވަރަށް ވަރުގަދަ ފްރެންޑް ގްރޫޕެއް. ހަމަ ކިޔޭ ބުނާނެ ޕްރައިމަރީ ސްކޫލުއްސުރެ ހަމަ އެއްކޮށް އުޅޭ ތިން ކުދިން. މި ދޯދި މި މީހުނާ އެއްކޮށް މި ދާ ހިސާބަކީ އެ މީހުން އޭ ލެވެލްސް ނިންމާފަ، އަނެއް ސްކޫލް ނިންމާފަ އެ އިނދޭނު އެއް ބޮޑުވުމުގެ ވަގުތުކޮޅެއް، ހުސް ވަގުތެއް އިންނާނެ. އެގަޑީގެ ކޮންމެ ކުއްޖެއް ހިތަށް އަރާނެ ދެން ކިހިނެއްހޭ ކުރާނީ؟ ކިހިނެއްހޭ މި އެ ޓައިމް ފިލް ކުރާނީ ދޯ؟ ކިޔަވަން ދާނީހޭ؟ މަސައްކަތަށް ދާނީހޭ؟ އެކެ މި ވަގުތު މި ކުދިންނަށް މި ދިމާވަނީ ދޯދީގަ. ދެން ބޮޑަށް ދޯދީގެ ވާހަކަ ދާނީ ހަމަ މި ތިން މީހުނާ އެއްކޮށް. އޭގެ އިތުރަށް މައްލާ އޭނަގެ މަންމަ އާމިރާ، އާމިރާ ކުޅެނީ ފާތުމާ ކިޔާ ކެރެކްޓަރެއް. މި ދެ މީހުންގެ ވެސް ވަރަށް ވަރުގަދަ ގުޅުމުގެ ވާހަކަ އިންނާނެ ދޯދީގެ. ދެން މި ތިން ކުދިން އެހާ ކްލޯސް ނިޓް ދަ ފްރެންޑް ގްރޫޕަކަށް ގޮތަށް ދައްކަން އެއަށް ހަމަ އެމީހުން ކާސްޓް ކޮށްފަވެސް އެންމެ ފުރަތަމަ ކުރި ރިހާސަލެއް ނޫން ޖެއްސީ. މިމީހުން ފޮނުވީ ކޮފީތަކަށް. މިމީހުން ހަމަ ލާރި، ކޮފީ ލާރި ދީފަ ބުނީ ހަމަ ގޮސް ތިމީހުން ރައްޓެހިވާށޭ. އެގޮތަށް ހަމަ ވަރަށް ކިޔޭ ބުނާނެ ހަފްތާއެއް ވަރު ދުއްވާލާފަ ދެން ރިހާސަލްސް މި ފެއްޓީ. އެކަމު އޭތި އެބަ ފެނޭ ކަންނޭ މިހާރު އެ ފިލްމުން. ހަމަ މޮޔަ މި އަޑުއިވޭ ހުރިހާ ކޮމެންޓަކީ މި ތިން މީހުން ހީވަނީ ހަމަ ރައްޓެހިންހެނޭ. ފިލްމު ނިންމާފަ މި ތިން މީހުން އެހާ ކްލޯސްކޮށް މިހާރު މި އުޅެނީ. ހަމަ ފްރެންޑް ގްރޫޕް ހެދުނީ އެމީހުން އެއްކޮށްލައިގެން. އެހެންމަ ވަރަށް އޮތެންޓިކަލީ އެ ކަން ގެނެވުނު ސްކްރީނަށް. ދެން މި ތަފާތު އެކްސްޕީރިއެންސަކަށް ވާނެ އާ ޑިރެކްޓަރަކު ވެޓަރަންއަކާ އަބަދުވެސް މަސައްކަތް ކޮށްލާ. އެ ވެޓަރަން ހުންނާނީ ބައިވަރު އަހަރުގެ އެކްސްޕީރިއެންސް އޯލްރެޑީ ނަގައިގެން އައިސް. އެހެންމަ ކޮބާތޯ އެކްސްޕީރިއެންސަކީ އާމިރާ ޑިރެކްޓް ކޮށްލީ؟ އާމިރާ އެއްކޮށް މަސައްކަތް ކުރުން މީ ހަމަ މީގެ ކުރިން މޯ އެހާ ކްލޯސްކޮށް ނީންނާނެ. އެއްވެސް އެކަހަލަ އެހާ ގިނަ ދުވަސް މަސައްކަތް ކޮށްފަ ހުރި އަނެއް އެކްޓްރެސްއަކާ އެއްކޮށް މަސައްކަތް ކޮށްފަ. އެކަމް އާމިރާ އެއްކޮށް މަސައްކަތް ކުރުން އަނެއް އެ ސުވާލު އަންނާނެ ދޯ އެއްކަ މޯ އެހާ ޒުވާން ވެފަ ކިހާވަރަކުންހޭ ކިޔާދެވޭނީ އާމިރާ ދޯ. އެކަމް އެ ހަމަ އެ ދުވަސް ޖެހުނީމަ އާމިރާ ހަމަ ކިޔޭ ބުނާނީ ވަރަށް ރެސްޕެކްޓް ކުރި. އެގޮތަށް މޯވެސް އެއްކެ ފުރަތަމަ ދިމާވެގެން ކުރި ރެސްޕެކްޓް އާމިރާ ހަމަ ވަރަށް ސަޅިކޮށް ރިޓާން ކުރި. އެގޮތަށް އަނެއްހެން މޯމެންގެ ރިލޭޝަންޝިޕް ވަރަށް ރަނގަޅު. އަނެއް އާމިރާ ވެސް އަނެއް މޯއެން އެހާ އެއްޗެއް ދަސްކޮށްދިން. އާމިރާގެ ކެރެކްޓަރ ވެސް އިންނާނީ ކުޑަވަރަކަށް އަނެއް މިސާލަކަށް މި ކުރިން ގޮސް ހުރި ދިވެހި ފިލްމުތަކުގަ މަންމަ ފެންނާނެ ގޮތަކަށް. އެކަމް ކުދިން ތިބޭނީ މި ޒަމާނުގެ މިހާރު ކުދިން އުޅޭ ގޮތަށް. އެކަހަލަ ޑިވައިޑް އިންނާނެ. އާމިރާއަށް އޭތި ވަރަށް ރީތި، ވަރަށް މޮޅުކޮށް ޗެނަލް ކުރެވުނު. އަނެއްހެން އެކަ އާމިރާ ފިލްމަށް ގެނެވުނީތީވެސް މިހާރު ވަރަށް އުފާވޭ. އެކަ އަދި އާމިރާ އެކަ ސެޓުގަ އެހެން އުޅުމުން އެ ތިން އާ ކުދިންނަށް އެކުދިން ވެސް އެހާ ގިނަ އެއްޗެހި ދަސްކޮށްދީ، އެހާ ގިނަ އެއްޗެހި ކިޔާދީ. އެގޮތަށް އާމިރާއަކީ އެކަ ހަމަ ކާސްޓް އަނެއްހެން ބައިންޑް ކޮށްލި އެކަކު. ދެން ހަމަ ރެޕް އަޕް ކޮށްލަން ކައިރިވެފަ މީނީ. އެކަމަކު ހަމަ އަދި ދެތިން ސުވާލު، ދެ ސުވާލެއް ވަރަށް އަހާލަން ބޭނުން. ވަރަށް ބައިވަރު ލޮކޭޝަންސް ފެންނާނެ ޓްރެއިލަރ ބަލާލި މީހަކަށް. އެއްތާކު މަޑުނުވާކާ ޓްރެއިލަރއެއްހެން ހީވާނެ ހަމަ ވަރަށް ވަރަށް ސަޅިކޮށް ހަމަ އެކި އެކި ލޮކޭޝަންސް ފެންނަނީ. އެންމެ ފޭވަރިޓް ކޮންތަނެއް ޝޫޓް ކޮށްލަން؟ މި ބުނެފިޔާ މާލޭގަ ވަރަށް އުނދަގުލޭ. ހީވޭ ވިލިނގިލި ފެންނަހެން. އެހެންމަ ނޫނީ ރަށެއް ފެންނަހެން ނޫނީ ކޮންމެސް ތަންކޮޅެއް ފެނޭ. އެހެންމަ ކޯޗެއް ކޮން ތަންކޮޅެއް އެންމެ ރަނގަޅީ؟ ޓްރެއިލަރގަ ހަމަ ތިން ރަށްވެސް ފެންނަ. ވިލިނގިލިވެސް މާލެވެސް ހުޅުމާލެވެސް. އަނެއްހެން ފޭވަރިޓަށް ދެން މޯއަކީ ވަރަށް ކާރު މީހެއް. ކާރާ ސައިކަލް މީހެއް ދޯ. އެހެންވެ މޯއެން ހަމަ އިންނަނީ އެކެ ޑްރިފްޓް ކުރާ ސީން. އޭކެ ހުޅުމާލެ ޑްރިފްޓް ސްޓޭޑިއަމްގަ. އެތާ ދެން ދެން ކާރު އިންވޯލްވް ވީމަ ރަނގަޅުވާނެ ދޯ. އެކަމަ އަނެއްހެން ހުރިހާ ލޮކޭޝަނެއް ވެސް ކީކޭ ބުނާނީ. ވިލިނގިލިވެސް ވަރަށް ކަމުދޭ އޭގެ. މި ބީޗު. އެމީހުން އިންނާނެ އެ ޝެއާ ކުރާ ބީޗު. އެ ދެތަން ކަންނޭނގެ އިންނާނެ. އެންމެ ޝޫޓް ކޮށްލާ ހިތްވަނީ ދޯ. ދެން މި ފިލްމަކީ މި ވަރަށް ތަފާތު ޓާގެޓް އޯޑިއެންސަކަށް ވާނެ. އަޅުގަނޑު ދެން މީ ޕާސަނަލީ ހަމަ އެންމެނަށް ވެސް ބަލާލެވޭނެ. އެކަމަކު ފިލްމުގަ މި އުޅެނީ ކަމިން އޮފް އޭޖް އުމުރުފުރާގެ ކުދިންނަށް، ފުރާވަރު އުމުރު ޔޫތުންނަށް އަދި ދެން އެމީހުންގެ ޕޭރެންޓްސުން ވެސް އިންވޯލްވް ވާ ގޮތަށް. އެހެންމަ މި ތިއޭޓަރ ދާއިރު އަސްލު ތިއޭޓަރ ދާ މިތާ ހުރެދާނެ މާދަން ފިލްމް ބަލަން ނޫނީ މި 2 ވީކްސް ލޭޓަރ މި އަޅުވަނީ. ދެން އަޅުވީމަ ފިލްމް ބަލަން ދާން ބޭނުންވާ މީހުން ހުރެދާނެ. އެހެންވީމަ އެމީހުންނަށް ދޭން ބޭނުންވާ ކޮބާތޯ އެ މެސެޖަކީ ނޫނީ why should they go watch ދޯދި؟ އެކެ ދޯދީގެ އެކެ ކާސްޓާ ކްރޫއާ މި އެންމެން އެހާ އެކެ ޒުވާން ވިޔަސް މޯ ނުބުނާނަން މީ ޒުވާނުން ވަކިން ހަމައެކަނި ޒުވާނުންނަށް އިން ފިލްމެކޭ ދޯ. އަނެއް އެ މައްލާ އޭނަ މަންމަގެ ވާހަކައަކީ ހަމަ މޯ ބުނާނީ ހަމަ ކޮންމެ މި ތަންކޮޅެއް އުމުރުން ދުވަސްވީ މީހަކަށް ހަމަ ރިލޭޓް ކުރެވޭނެ ވާހަކައެކޭ. އެގޮތަށް ދޯދި ހަދާފަ އިންނާނީ. އެހެންވެ ހަމަ ހުރި ހަމައެކަނި އެކެ ޒުވާނުންނަށް މީތި އެކެ ބޭނުމެއް ނޫން ލޭބަލް އަޅުވާކަށް. ދޯ. ހަމަ އެންމެނަށްވެސް ރިލޭޓް ކުރޭނެ މި ވާހަކަ. މީ ދޯދިޔަކީ މާލޭގަ ބޮޑުވުމުގެ ވާހަކައެއް. މާލޭގެ ދިރިއުޅުމުގެ ވާހަކައެއް. މާލޭގަ މިހާ ގާތްކޮށް އެކަކު އަނެކަކާ އެއްކޮށް އުޅެމުން އެ ރިލޭޝަންޝިޕަށް އަންނަ އުނދަގޫތަކާ ދަތިތަކުގެ ވާހަކައެއް. އެހެންވެ، އޭތި ވަކި އޭޖް ގްރޫޕަކަށް ލިމިޓެޑް ނުވާނެ ނޫން. ވަކި ބަޔަކަށް ނުބުނެވޭނެ. މިސާލަކަށް ކޮންމެ މީހަކު ވެސް އެޓް ސަމް ޕޮއިންޓް އިންނާނެ އޭތި ގޯ ތުރޫ ކޮށްފަ. ދެން އަދި އޭތި ގޯ ތުރޫ ކުރަމުންދާ މީހުން ވެސް އުޅޭނެ. އެމަ ހަމަ ޒަލީޝާން ވެސް އެންމެ ފުރަތަމަ ބުންޏެއް ހަމަ މީ ހަމަ އެންމެނަށް އެ ހުރިހާ އުމުރު ފުރާއަކަށް ބަލާލަން ރަނގަޅުވާނެ ފިލްމަކަށް ވެގެން ދާނެ. އޭގަ މާނެ މިހާރު އަނެއް 18 ޕްލަސް އޭގެ ރޭޓިން އަކީ. 18 ޕްލަސް. 18 ޕްލަސް. އެއީ ވަރަށް ފާހަގަކޮށްލުން މުހިންމު ކަމެއް. އެޑަލްޓް އޯޑިއަންސަސް އެކަމަކު ހަމަ ދެން އެ ހިސާބުން ފަރާތް ރޭންޖު ދެން އެކި 18 މަތި. 18 މަތިވާން ޖެހޭނެ. ދެން ޓްރެއިލާސް ބަލާލީމަ ކޮންމެސް ވަރަކަށް އިނގޭނެ ކަންނޭނގެ. ދެން މި އެންމެ ފަހުން ހަމަ ނިންމާލުމުގެ ކުރިން އެބަޖެހޭ ބެލުންތެރިންނަށް އަންގަން ޓިކެޓު ހޯދަން ދާން ޖެހެނީ މި ޕްރޮސެސް ކޮންމެސް ވަރަކަށް މޯ ކިޔާދީ. މިހާރު ދޯދީގެ ޓިކެޓު ގަންނަން އަނެއް މިކޮޅުގެ ވެބްސައިޓެއް އިންނާނެ. އެއީ dodhithemovie.com. ހަމަ އެ ވެބްސައިޓަށް ގޮސްލާ ޓިކެޓު އަނެއް އޮންލައިންކޮށް ބުކް ކޮށްލާފަ ޖެހޭނީ އޮލިމްޕަސް ޓިކެޓް ކައުންޓަރުން އަނެއް ބަލާ އަންނަން. އެންނޫނީ ހަމަ މިކޮޅުގެ އަނެއް ވައިބަ ހޮޓްލައިނަށް ހަމަ ގުޅާލެވިދާނެ، މެސެޖް ކޮށްލެވިދާނެ. އެއީ 7337353711. ހަމަ އޭގެ އިތުރު ހަމަ އޮލިމްޕަސް ޓިކެޓް ކައުންޓަރ އައިސް ހަމަ އެތާ ކުދިންނާ ވާހަކަ ދައްކާލާ ހަމަ ޓިކެޓް ހޯދާލެވޭނެ. ހަމަ ވަރަށް އީޒީކޮށް ބައިވަރު ޗެނަލްސް ތުރޫކޮށް ހަމަ އޭތި ހޯދާލެވެން. ދެން ހަމަ ހުރިހާ ބެލުންތެރިންނަށް ވެސް 28އަކަށް ދެނެއް ނުލިބޭނެ ޓިކެޓްސް. 28އަކަށް ނުލިބޭނެ. ފަހު މިހާރު މި އިންނާނެ ތިން ޝޯ ހުޅުވާލާފަ. އޭގެ ހަމަ ސީޓުތައް މިދަނީ ހަމަ ވަރަށް އަވަހަށް ހުސްވަމުން. ހަމަ 29، 30، 31 ޒަލީޝާން ވެސް ނަގާލާފަ އިންނާނެ 29ތައް ވަރަށް ބައިވަރު ޓިކެޓްސް. އެހެންމަ ހުސްވެދާނެ ވީހާވެސް އަވަހަކަށް. ހަމަ ނޭނގި ހުއްޓާ ހުސްވާތަން ފެންނާނެ. އަދި އެބަ އެކަމް 2 ވީކްސް. އަދި އެބަ. އެހެންމަ މީ ހަމަ އެންމެނަށް ވެސް ޗާންސް އެބަ. ހަމަ ވީހާވެސް އަވަހަކަށް ޓިކެޓް ނަގާލާ ގުޑް ސީޓްސްތައް އެބަޖެހޭ ފުރާލަން. ހަމަ މެދުތެރޭ ހުރި ސީޓްސްތައް އަޅުގަނޑު މިހާރުވެސް ނަގާހެން ވަރަށް ބައިވަރު އިނގޭ. އެހެންމަ މީ އެންމެން ވެސް ހަމަ ކުރިން ބުންޏެއް ހޮޓްލައިން، ވެބްސައިޓް އަދި އޮލިމްޕަހަށް ގޮސްގެން ހަމަ ޓިކެޓް ނަގާލެވޭނެ. ދެން މި މޫވީ މި އަޅުވަނީ 28ގަ، 28 ޖެނުއަރީ. ދެން ހަމަ ފުދޭވަރަކަށް ދުވަހު ރަން ކުރާނެ. އެކަމަކުވެސް ހަމަ އާލީކޮށް ބަލާލީމަ އެހެން ސްޕޮއިލްސް ވުން އެކަށީގެންވާ ކަމެއް. ދެން ކުރިއަށް އެބަހުރިތޯ ޓްރެއިލާއެއް އެއްޗެއް އަދި ރިލީސްގެ ކުރިން؟ ދެން މި ބަލަނީ އަނެއް ފިލްމުގެ ދެތިން ސީންއެއް މިހެން ދައްކާލެވޭތޯ، މާބޮޑު އެއްޗެއް ނުދައްކާ ދޯ. އޭގެ އިތުރަށް އަނެއް މިހާރު އަދި އެޑުކޮށްލަން ބޭނުންވެގެން އަނެއް މަސައްކަތް ކުރަމުން މިދަނީ ރާއްޖެތެރޭ ހަމަ ބައިވަރު ރަށްރަށުގަ މި މާލޭގަ ޕްރިމިއަރ ކުރުމަށް ފަހު އެޅުވޭތޯ. އެހެންވެ މިގަޑީ ބުނެލަން ބޭނުމީ އެ ރަށުގަ ފިލްމު އަޅުވަން ބޭނުން ފަރާތެއް ހުރިއްޔާ ހަމަ އަނެއް ފިލްމުގެ އަނެއް ވައިބައަށް ކޮންޓެކްޓް ކޮށްލާ، ހޮޓްލައިނަށް މެސެޖް ކޮށްލާ މިކޮޅަށް ހަބަރެއް ވެލީމަ އަނެއް ހަމަ އެކަން ކޮށްލެވޭނެ. އެމަ އޭޖެންޓްސް އާއްމުކޮށް ހުންނަ ރަށްރަށުގަ ދެން އެހެން މީހުންގެ ތެރެއިން ބަޔަކު ހަމަ މި ފިލްމު އަޅުވާލަން ބޭނުންވަންޏާ ހަމަ ވަރަށް ރަނގަޅު މި ވަގުތުކޮޅަކަށް ވާނެ. ހަމަ މިވަގުތު ހަމަ 2 ވީކްސް ކުރިން އަޅުގަނޑުމެން އޭރަށް ތައްޔާރުވުމުގެ ތެރޭގަ. ރަނގަޅު ޑޭޓަކަށް އޭރަށް ހަމަ މޯމެންޓަށް އޭތި ހަމަޖައްސާލެވޭނެ. އެމަ މިހާ ހިސާބުން މިއޮތީ މި އިންޓަވިއުއެކޭ ނުބުނޭ، ކޮންވަސޭޝަން ދެން އަޅުގަނޑުމެން ދެމީހުން މި އަބަދުވެސް އެއްކޮށް މަސައްކަތް ކުރަން ދެމީހުން ވީމަ ވަރަށް އޮކްވަޑް ވާނެ އެހެން ބުނެލަން. އެމަ މި ކޮންވަސޭޝަން މިއޮތީ ނިމުމަކަށް އައިއްސަ. ދެން އެންމެން ވެސް ހަމަ ދޯދި ފިލްމް ބަލާލަން 28 ޖެނުއަރީގަ ދާތި. 28 ޖެނުއަރީ ހުސްވެފަ އޮތީ. އެހެންމަ ޓިކެޓު ލިބުނު ބަޔަކު ވެއްޖެ ދާތި. ދެން އެއަށްފަހު ހަމަ ޓިކެޓު ހުޅުވާލާފަ މިއޮތީ އެންމެނަށް ވެސް ނަގަން. މޯ، thank you for joining us. ދެން ހޯޕްފުލީ އަނެއްކާ މޯ ދެވަނަ ފިލްމް، ތިންވަނަ ފިލްމް ހޯސްޓް ކުރާ ކޮންމެ ފަހަރަކުވެސް ހަމަ މިތަނަށް އަންނާނެ ކަމަށް އުއްމީދު ކުރަން. ދެން އަޅުގަނޑުމެން ވެސް އިންވައިޓް ކުރާނަން. ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑާއެކީ ޖޮއިން ކޮށްލީތީ. ޝޯ ވެސް ނިންމާލާ ގަޑި ޖެހިފަ މިއޮތީ. މި ދެން ޝޯ ނިންމާލުމުގެ ކުރިން ހަމަ ދޯދިގެ ޓްރެއިލަރ ދައްކާލާފަ، މި ޝޯ ނިންމާލާނީ. ހުރިހާ ބެލުންތެރިންވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. Do you wanna read my new poem? Hell yeah. ބުއިމޭ އެ ލޮނު ފެން، ހޯދުމަށް އެ ކަޅު ވެން، ގަނާ ކުރާކަށެއް ނޫނޭ، ފިރުމާލަން މަޑު މަޑުން. Stop that, you're ruining it. ބާޒީގެ މަލް. It was fire. I'll beat you. Not a shit, just anyone. What do you mean? Like, ހާދަ ފޫހިވާނެ if we both go to the same uni. Wait, you're going to Malaysia, right? މިހެން ބުނާނެނު. މިހާރުވެސް ތިއުޅެނީ ބޭނުންހާ އެއްޗެއް ބޮއެގެން، ބޭނުންހާ ގޮތަކަށް ވިއްޔަ. ކޮންމެސް އާ ފޮޓޯގްރާފަރެއްގެ އެގްޒިބިޝަނެއް އުޅޭނު. ރަޝް؟ ރަޝް؟ I have to interview him. ޗީޑި, don't give him that satisfaction. Do you want me to go with you to Malaysia or not? Duh. ދެން ވެއްޖެޔާމުން, this is the only way. What? You're gonna ride or die, އެއްނު? I mean, އެމީހުންގެ ހައިޕް އެޑިޓްސްތަކުގަ, no thanks. You know I need this to go ކިޔަވަން. އަދި ކިޔަވަން ދާން ތިވާނީ. ކިހިނެއް މިތަނުން ފުލް ޓައިމް ޖޮބެއް ދެނީ؟ So you're not coming with me? I was thinking gap year ނަގަން ކަމަށް. No. މަންމައަށް ހުރިހާ ރައިޓްސް އެއް ވެސް އެބަ. މަލް ކޮޓި ތަޅުލަން ކީއްތަ ކުރަން އޮންނަނީ؟